కామారెడ్డి జిల్లాలోని నిజాం సాగర్ చౌరస్తా వద్ద ఎంసీపీఐ ఆధ్వర్యంలో ధర్నా నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ పెరిగిన పెట్రోల్ ధరలను వెంటనే తగ్గించాలని, లేకుంటే అన్ని పార్టీలు కలిసి పెద్ద ఎత్తున ధర్నా నిర్వహిస్తామని తెలిపారు. ఈ కార్యక్రమంలో రవి నాయక్, జిల్లా నాయకులు రమేష్, స్వామి, గంగాధర్, రాజు, రమేష్, సురేష్ తదితరులు పాల్గొన్నారు. ఎందుకంటే ఈ రోజు మనం చూస్తూ ఉన్నాము, ఇప్పటికే నిత్యావసర కూరగాయలు కానీ నిత్యావసర వస్తువులు ఆకాశం అందుకున్నాయి. దీని పేద మధ్యతరగతి ప్రజలు కొనలేని పరిస్థితుల్లో ఉన్నారు. అయ్యా అంటే ఈరోజు కరోనా లాక్డౌన్లో ఈ డీజిల్ పెట్రోల్ ధరలు మరింత పెంచి మరింత పేద ప్రజల మీద భారం పెంచే దాన్ని ఈ ప్రభుత్వాలు నడుము తీస్తాయి. కాబట్టి ఈ డీజిల్ పెట్రోల్ ధరలు ఏవైతే పెరిగినాయో ఈ పెరిగిన ధరలకు అనుగుణంగా మళ్ళీ ఆర్టీసీ వాళ్ళు వాళ్ళ ఛార్జీలు పెంచి మళ్ళీ పేదలపైన భారం వేసే అవకాశాన్ని వీళ్ళు తీసుకుంటూ ఉన్నారు. కాబట్టి ఏదైతే డీజిల్ పెట్రోల్ ధరలు ఏదైతే పెరిగినాయో వాటిని వెంటనే ఉపసంహరించుకొని యథావిధిగా గతంలో ఏదైతే మనకు వస్తున్న పెట్రోల్ డీజిల్ ఉన్నాయో దాన్ని యథావిధిగా మనకు దిగుమతి చేయాలా. మనకు వచ్చేది 30 రూపాయలు మాత్రమే డీజిల్కి, కానీ ఆ ట్యాక్స్ అని చెప్పి